Khulumkha Swrangchati Kokborok koktwmao, ang norokni bwskang tongo Hiren Debbarma, tinini Kokborok koktwmarok wngkha. Tripura hasteno tei Tiprasa dophano mwthangna bagwi yago silai patham twi nok huk yakarwi borongo tongthai swnamkha. Bui bai borokni borok hwnwi mung pharjakha. O silai patham twinai Tiprasa dophani bororok tabuk khe silai bai choba khaimano yakarwi tong kosong tongna bagwi haphangni thani sakno yapharwi rwkha. Tripura hasteno tei Tipra dophano mwthangnani bagwi yago silai pantham twi nok huk yakarwi bolongo tongthai swnamkha. Bui bai bolongni borok hwnwi mung pharjakha. O silai patham twinai Tiprasa dophani sengkrakrok tabuk khe silai bai choba khaimano yakarwi tong kosong tongnani bagwi haphangni thangno sakno yapharwi rwkha. Tini August talni 13 sal mario NLFT mothani adongrok silai patham twi sakno haphangno yapharwi rwkha Dolai Hangkor Ambasa amchaini Chondraipara class 12 rwngnok thwngkholao. Tripura hasteno phiyoknani bagwi bisi kolok swkang achaimani NLFT motha. NLFT motha hasteni Tiprasa lukurokno silai pantham romphaidi, dophano hano mwthangdi hwnwi samani tongo. A NLFT motha tabuk sakno silai yakarjak. Bad hani democratic raida eba lukuphan raidano gosiya hwnwi samani. Tabuk khe lukuphanno puitu chai silai yakarwi tong kosong tongnani bagwi silai choba yakarkha khorok 44 NLFT mothani sengkrakrok. Lukuphani raida lama twi choba khaimani kaham, phiya o lama twi kubui kubui da Tiprasa dophani soi soi manthai sokthairokno mannai swngmung hasteni Tiprasarokni. Phiya baksa bo haibo hwnwi salai tongkha, aswk rang morok swbai, aswk silai panthor paimani abo haino sakno yaphartwi yapharwi rwlaikha. O rangrok bwswk se machaya manwiyarokno rwi mankhamun tei lekha porani samungo phwnangwi mankhamun hwnwi salai tongkha baksa kha nangjak Tiprasarok. Tripura থেকে বার্তা তো আমার এটাই থাকবে যে নরেন্দ্র ভাই মোদীর সবকা সাথ, সবকা বিকাশ, সবকা সাথ, সবকা বিশ্বাস, তার জিত হয়েছে। এবং ত্রিপুরা থেকে সমস্ত ত্রিপুরাবাসীকে আমি বলবো যে ত্রিপুরাকে আমরা যে মডেল স্টেট বানাতে চাইছি, সেই দিশাতে সবাই মিলে হাত বাড়াতে চাইছে, এটা তার সবচেয়ে বড় উদাহরণ। যারা সরকারে রয়েছে বা কোনো এমএলএ বা জনপ্রতিনিধি, ওনারাই নন, যারা এই স্রোতে ছিলেন না, ওনাদেরও বিশ্বাস হয়ে গেছে যে না, এটা রাস্তা সঠিক রাস্তা। আজকে যে সরকারটা রয়েছে, সে সরকারকে বিশ্বাস করা যেতে পারে এবং সেই সরকারের সঙ্গে যাওয়া উচিত। তার জন্য ওনারা সেই দিশাতে কাজ করেছেন এবং সরকারকে বিশ্বাস করে সঠিক ধারাতে এসছেন। আমি আশা করি ওনারা আগামী দিনগুলিতে ত্রিপুরার যে এক উন্নয়নের ধারাতে রয়েছে, সেই ধারাতে ওনারাও নিজেদের যে কর্মাঞ্জলি দেবেন। স্যার, একটা হিন্দিতে। স্যার, हम ऐसे होगा, सर। ওনাদের জন্যে নরেন্দ্র মোদী সরকার 2014-তে আসার পর সন্দেশ দিয়েছে যে এই সরকার সবার জন্য। और তার কারণে আমি বলছি যে 42, 42 ইয়ার্স যাবত নাগাল্যান্ডের যে উগ্রবাদী সমস্যা ছিল, কে সমাধান করেছে? কেউ কল্পনাও করেনি কোনোদিন সমাধান হতে পারে সেই বিষয়ে। নরেন্দ্র ভাই মোদী সরকার করেছে। তো সেই দিনই প্রমাণিত হয়ে গেছে, নর্থ ইস্টবাসী হোক, ভারতবর্ষের বাকি সব প্রান্তের যারা বিপদে যাচ্ছিল, তাদের কাছে সন্দেশ চলে গেছে যে এখন যে সরকারটা এসছে, এটা সবার সরকার, সেটা একলা কোনো পার্টির সরকার না। তো সেই দিশাতে কাজ করার পর থেকে পুরো ভারতবর্ষের মানচিত্রই চেঞ্জ হয়ে গেছে। মানুষের কাজ করা, চিন্তা ভাবনা, সেগুলোর দিক পরিবর্তন হয়েছে। और যে ঐতিহাসিক দিন, যেটা 370 আর্টিকেল, 370 আর্টিকেল 35, যেটার উদাহরণ পেশ করে এগুলো তৈরি হতো ভারতবর্ষের মধ্যে, সেটার ভারতবর্ষের উপর সমাধান করে নরেন্দ্র ভাই মোদী এবং অমিত ভাই শাহ আরও সুদৃঢ় এবং শক্তিশালী সন্দেশ দিয়েছেন যে না, ভারতবর্ষের মধ্যে সবার জন্য এক আইন হবে। তাহলে যখন সবার জন্য একই আইন হবে, তাহলে বিপদে যাওয়ার কি দরকার আছে? তো তার জন্য সবাই মিলে এখন এক দিশাতে চলতে চাইছে। আর আপনি দেখুন, 370, আর্টিকেল 370 হোক, আর্টিকেল 35 হোক, এগুলো বিলুপ্তি করার পর সে দুনিয়ার মধ্যে শক্তিশালী দেশগুলো, আমেরিকার দৃষ্টিভঙ্গি দেখুন, রাষ্ট্রসংঘের দৃষ্টিভঙ্গি দেখুন, রাশিয়ার দৃষ্টিভঙ্গি দেখুন, সবগুলো দৃষ্টিভঙ্গি পজিটিভ। কারণ কি, সেটা দেশের উন্নয়নের সঙ্গে সঙ্গে আন্তর্জাতিক যে উন্নয়ন চাইছে সবগুলো দেশ, রাষ্ট্রসংঘ চাইছে, সেই সাথে একটা বড় পদক্ষেপ। ডিফারেন্সেস তৈরি করে রাখা নিজের দেশের মধ্যেই, আলাদা আইন, আলাদা নিশান, আলাদা বিধান, এই হয় না তো। এগুলো উদাহরণ দিয়েই তো এগুলো তৈরি হয়েছে। আজকে তার নিষ্পত্তি ঘটেছে। আর আমি আশা করি আজকে যে 88 জন এনএলএফটি থেকে আত্মসমর্পণ করেছে বা স্বাভাবিক জীবনে ফিরে এসছে, ওনাদের পরিবারের জন্য ওনারা চিন্তা করবেন, ত্রিপুরার জন্য চিন্তা করবেন এবং মিলেমিশে সরকারের সঙ্গে কাজে হাত বাড়াবেন এবং জনজাতির কিভাবে উন্নয়ন হতে পারে, জেনিভাতে গেলে জনজাতির উন্নয়ন হয় না, উন্নয়ন হয় নিজের বাড়িতে থেকে, নিজের গ্রামে থেকে, নিজের ডিস্ট্রিক্টে থেকে, নিজের দেশে থেকে। আর যদি বিদেশেও যান, তাহলে বিদেশ থেকে কিভাবে কাজ করতে হয়, সেগুলো ভারতবর্ষের বহু যে এনআরআই আছে, প্রমাণিত করেছেন যে কাজ কিভাবে করতে হয়। ওখানে গিয়ে মিটিং করে ভাষণ দিয়ে আসা, সেটা কোনো রাস্তা নয়। রাস্তা হচ্ছে উন্নয়ন, সেটা ভারতে হোক আর ভারতবর্ষের বাইরে হোক। ভারতবর্ষের মানুষ, স্বরাজ পাল ভারতবর্ষের লোক, উড়িষ্যার লোক, কিন্তু ইউকেতে গিয়ে বড় বিজনেসম্যান হয়েছে। তো সেই দিশাতে কাজ করা, সেটা সঠিক দিশা। আর আজকে পুরো দেশ সেই দিশাতে কাজ করছে। Kwkhwrang banani nangrwi Agartala Agaro City bus chengwi rwkha rwkamung tang bedekni montri Pranjit Singha Rai. Kwraksa Dipo damchinwi o TRTC ni Pranjit Singha Rai, TRTC ni chairman Deepak Majumdar, IAS LH Darlong akonsong manjakma o samung chengwi rwjakha. Surjomoni Nogorni simi GB, Botolani simi Rani Bazar jora kwnwi lahar kotor twi o sep sap chengwi rwjakha. Kwnwi laharo khung char khwlai jotoi khung 16 bus chengwi rwjakha. Phainai talni bising tei khung 32 bus chengwi rwjaknai hwnwi sakha Montri Pranjit Singha Rai. Bo sakha, yaksi haphangni jorao TRTC ni mungwi malkhung paijakha, phiya o malkhungrokni mwkhang se nukliya. Thangnai bisi 20 ba TRTC no khora kom ba khai kwlangkha. Haini bai tabukni haphang lukurokni bagwi uansugwi city bus chengwi rwkha. Bo teibo sakha, birkhung twi thang phai teibo kaham wngkha. Tabuk Agartala ni simi Delhi jora birkhung thang laisu khlaijaknai. Aboni logi logi Agartala ni simi Dhaka birkhung thang laisu khainani bagwi montri okra bad haphangni bisingtwi chaitogwi tongo hwnwi sakha Montri Pranjit Singha Rai. আজকে আমাদের কেআরটিসি দপ্তরের উদ্যোগে যে শহরে সিটি বাস চলবে, এটা আজকের নয়, এটা অনেক দিন আগে থেকে সরকার, আমাদের দপ্তর, পরিবহন দপ্তর থেকে আমরা বলেছিলাম যে শহরে আমরা city bus service চালু করব। যদিও এই চালু করার কথা বেশ কয়েক মাস আগে ছিল, কিন্তু এটা একটু বিলম্ব হয়েছে, এই তার বিভিন্ন কারণ। তো আজকে এই দিনে, আজকে আমরা 16টা বাস দিয়ে শুরু করছি এই city bus service, এবং আমাদের মোট ছয়টা রুট আমরা ঠিক করেছি। যেমন আজকে প্রথমে রুট ধরুন বটতলা থেকে রানীবাজার, এবং আরেকটা রুটে আজকে যা, মানে, করবো আমরা ইউনিভার্সিটি থেকে জিবি ভায়া উইমেন্স কলেজ। এই দুটো রুটে আমরা প্রতিটা রুটে আটটা করে বাস, দুটো রুটে আমরা 16টা বাস আজকের থেকে আমরা একটু পরে এটা আমরা ফ্ল্যাগ অফ করব। এবং ছয়টা রুট সারা সিটিকে কেন্দ্র করে প্রতিটা রুটে আটটা করে বাস করে আমরা 48টা বাস এই রুটে চালাবো আগরতলা সিটির মধ্যে। তো এটার মধ্যে ধরেন এখন এই মুহূর্তে আমাদের 16টা গাড়ি একদম কমপ্লিট রেডি, আমরা শুরু করতে যাচ্ছি। সকাল 6:30টা থেকে রাত্রি 9:30টা পর্যন্ত এই city bus service চালু থাকবে এবং এই সিটি বাস সার্ভিসের জন্য মানুষের অনেক দিনের, অন্তত এই আগরতলাবাসীর একটা দাবি ছিল যে তাদের একটা সময়ে রাত্রিবেলা সন্ধ্যার পর থেকে যে তাদের মধ্যে এই চলাচলের জন্য ভীষণ ব্যাহত হতো, কারণ এখানে বিভিন্ন অটো সার্ভিস বা বিভিন্ন সার্ভিসগুলো সঠিকভাবে তাদের রাত্রেবেলা তাদের সার্ভিস পেত না। এবং এটাকে কেন্দ্র করে যেখানে বহু ছাত্রছাত্রীরা যারা প্রাইভেট টিউশন নেয়, বিভিন্ন কারণে যায়, তাদেরকে রাত্রেবেলা বাড়ি ফেরার ক্ষেত্রে একটা বিশাল সমস্যা ছিল। সবার ক্ষেত্রে স্কুটার বা গাড়ির ব্যবস্থা ছিল না, কিন্তু তাদের অনেক ক্ষেত্রে দেখা গেছে আমাদের ছেলে মেয়েদেরকে রাত্রেবেলা অনেক দূর হলেও মা বাবাকে তাদেরকে পায়ে হেঁটেও তাদেরকে বাড়িতে আসতে হতো। সরকারে আমরা বসেছি 1 বছর 5 মাস আমাদের হয়েছে এবং 6 মাসে আমরা পদার্পণ করেছি, কিন্তু এটা আমরা উপলব্ধি সরকারে বসার থেকেই করেছি। এটা বললে ভুল হবে, এই চাহিদা বহু বছর আগের থেকে মানুষের কাছে ছিল, রাজ্যবাসীর বা আগরতলা শহরের মানুষের দাবি ছিল। কিন্তু যাই হোক, সেই দাবি তারা কখনো বিগত সরকারের সময় এটা কখনো গুরুত্ব সহকারে দেখেনি। তা আমাদের সরকারে বসার পর আমরা ঠিক করেছি যে আমরা এই বাসগুলো আমরা শহরে বাস সার্ভিস দেবো। আমি দপ্তরের মন্ত্রী হিসাবে আমাদের অনেক আগে এটা করার কথা ছিল, কিন্তু আমরা করতে পারিনি। আমরা জানতাম না যে টিইউডিসিএল এর ত্রিপুরা urban transport development কর্পোরেশনের অধীনে আমাদের বাস ছিল। আমরা কাগজপত্রে দেখেছি 173টা বাস ছিল, কিন্তু এখন দুর্ভাগ্যবশত যখন আমরা বসেছি তখন আমরা দেখেছি যে বাসগুলোর অনেকগুলো আমরা হদিস পাচ্ছি না। আপনারা ইতিমধ্যে জেনেছেন যে খুঁজতে গিয়ে দেখা গেছে বাস সঠিক মিলাতে পারছি না। এমনও ওই সময়ে পূর্বতন সরকারের, বামফ্রন্ট সরকারের আমলে যে সিস্টেম ছিল, গাড়ি কিনেছে, গাড়ি আপনার কোম্পানির ইয়ের থেকে বেরোয়নি, শোরুম থেকেই বেরোয়নি। জনগণের টাকা, জনগণের টাকা দিয়ে জনগণের সুবিধার জন্য ব্যবহার করার কথা। কিন্তু পরিবহন দপ্তরের এই অনৈতিক এবং এই ধরনের অপব্যবহার জনগণের টাকা দিয়ে এবং নিয়ম বহির্ভূত, এটা আমরা দেখার পরে স্বাভাবিকভাবে এটা আমরা স্তম্ভিত। এবং সেই সঙ্গে আমরা গাড়িগুলো অটোমেটিক্যালি নামাবো বলে গাড়ি খুঁজতে আমি নিজেও খোদ, আমার সেখানে আমার প্রিন্সিপাল সেক্রেটারি আছেন, chairman, TRTC chairman Deepak বন্দ্যোপাধ্যায় মহাশয় আছেন এবং বিভিন্ন অফিসার, আমরা খুঁজে খুঁজে গাড়িগুলো বের করতে আমাদের সময় লেগেছে। এবং আমরা অনেকে দেখেছি বিভিন্ন গাছতলায়, কোথাও ইয়েতে, রাস্তার পাশে এই ধরনের গাড়ি ছিল। এগুলোকে কালেকশন করে এনে গাড়ি সমস্ত ক্রেন দিয়ে টেনে আনতে হয়েছে। গাড়ির অবস্থা খুবই খারাপ ছিল এবং সেই গাড়িগুলোকে রিপেয়ারিং করতে যে সময় লাগে এবং সেগুলো করে আমরা এই মুহূর্তে আমরা প্রস্তুত এবং আমরা 16টা গাড়ি আজকে নামাচ্ছি এবং এরপরে অনেক গাড়ি আছে, যে গাড়িগুলো আমরা অতি সত্বর আমাদের কাছে আমরা কিছু এনেছি, আরও কিছু গাড়ি বাকি আছে এবং সেগুলো আমরা খুব সম্ভবত আগামী এক মাসের মধ্যে আমরা চেষ্টা করছি, আগামী এক মাসের মধ্যে আরও মোট 48টা বাস আপাতত এই মুহূর্তে আমাদের সিদ্ধান্ত, 48টা বাসের মধ্যে 16টা, আরও 32টা বাস আমরা রিপেয়ারিং করে আমরা এই বাসগুলো আমরা এক মাসের মধ্যে বাকি রুটগুলোকে আমরা সার্ভিস দেওয়ার চেষ্টা আমরা করছি। Thangnai bisi kolok TRTC loss phasing thangjak, aboni bagwi seokrok soi khe se rang manliya. Montri teibo sakha, malkhung kanairokni mungsa jwngjal wngyana twi call center phiyokjaknani bagwi chaitokjak, abo buphuru chengno abono nukjaknai. Agartala aguli no khobwi haste gwnangwi satung kwrakmani belai no tongphlajak. Thangnai dam 7 22 ni bere dam 22 pherang chatwi kwrwi. Sosor borok rok pherang chatwi tang bedago phone khlai bo phone tisaya. Haini bai yokya wngwi pherang chatwi tang bedago chopropna nangkha. Sosor borok rok tekto manwi saltham romwi pherang chatwi jwngjalo kwlaijak. Phiya pherang chatwi tang bedekni borok rok khoroksa phano thangwi naiyani bagwi amchaini rok bar khe pherang chatwi habanogo phaina nangkha. Pherang chatwi habanogo thangwi khoroksa phano nukya wngma bai jolijak laikha amchaini lukurok. Aboni ulo borok jolijakmano o habanogo thangwi manwi khwnwibo swbai rwlaikha. Ulo police rok borok khorokbrwino romwi twlangkha Salthang thanao. Phiya borok samung sitra tangya. Je thanao dam 24 laikheno yogwi manya wngnani. Abono kitingwi Salthang thana police habanok bwskango thangwi chili kholaikha Youth Congress rok. Police je rokno rombo borokno jamin kwrwino phiyokna nangnai hwnwi koimung rwkha Congress ni adong. দিন ধরে রাজ্যের ভিতরে বিদ্যুৎ নিয়ে যেই মানুষদের দুর্ভোগ, সেই দুর্ভোগের শিকার বিদ্যুৎ কর্মীদের উপর ধর্নার জন্য 11 তারিখ রাত্রেবেলা জনসাধারণ ওরা বিদ্যুৎ নিগমের সামনে ডেপুটেশন দেওয়ার জন্য রাত্রেবেলা ছুটে যান। আমরা লক্ষ্য করতে পেলাম, রাজ্যের বর্তমান মুখ্যমন্ত্রী উনি নিজের ব্যর্থতাকে আড়াল করার জন্য উনি সেই সমস্ত যুবকদের প্রশাসনের কাছে তুলে দেন এবং কেস করে দেন। আমরা যুব কংগ্রেসের পক্ষ থেকে মুখ্যমন্ত্রীর কাছে প্রশ্ন রাখতে চাই, সেই সমস্ত যুবকদের কেন গ্রেপ্তার করা হলো? ওরা এই রাজ্যের ভোটার, ওদের গণতান্ত্রিক অধিকার। ওরা যখন রাজ্যের ভিতরে কারেন্টের জন্য হাহাকার সারা ত্রিপুরা রাজ্যের ভিতরে, ওরা 36 থেকে 34 ডিগ্রি টেম্পারেচার ত্রিপুরা রাজ্যের ভিতরে, কিন্তু ওরা যখন ঘুমাতে পারছে না, ওদের কারোর আত্মীয় পরিজনরা অসুস্থ, তার জন্য ওরা বিদ্যুৎ নিগমের কর্তৃপক্ষের সঙ্গে দেখা করতে গেল, ওদেরকে কেসের মাধ্যমে ঢুকিয়ে দিল। তাই আমরা আজকে যুব কংগ্রেসের পক্ষ থেকে আমরা পশ্চিম থানায় এসেছি। সেই সমস্ত যুবকদের উপর যে এফআইআর করেছে, সেই এফআইআর করেছে তা খারিজ করে দে, ওদেরকে বিনা কোনো কিছুতে ওদেরকে যেন জামিনের ব্যবস্থা করে দেওয়া হয়, তার জন্য আমরা আজকে যুব কংগ্রেসের পক্ষ থেকে আমরা আজকে ধর্ণা এখানে বসেছি। কতক্ষণ চলবে এই ধর্ণা? যতক্ষণ পর্যন্ত না পুলিশ প্রশাসন আমাদেরকে এসে আমাদেরকে প্রতিশ্রুতি দেবে যে ওদের কিছু হবে না, ততক্ষণ পর্যন্ত আমরা এখানে বসে থাকব। কতজনের নামে এফআইআর হয়েছে? চারজনের নামে। Thangnai yaksi haphangni jorao pherang satino twi aswk jwngjal kwlaiya, tabuk BJP IPFT ni haphangni jorao khe tamo wngwi abo twi wng, abono twi kok sichakha Youth Congress rok. Ulo borok chirikhok mirikhok wngma bai habano bwskango o khorok bwrwino police rok phiyogwi rohorna nangkha. কেন মুখ্যমন্ত্রী জবাব চাই, জবাব দাও। জবাব তোমায় দিতে হবে। জবাব তোমায়। Hor gerep phano Agartala Agario kirima sincha chai thango. Hasteo tongnai tabukni haphango bwrwirok bwswk jora twi naikolmungo tong, aboni yakmari nukjakha tangsal horo. Court amchaini sa yakarjak khoroksa bwrwino phan bai tisai twlangwi dor khe romphre bai butharna chaitokha. Tabuk a bwrwi GB sakham nogo belai sak deramao kwlaijak. Sa yakarjak a bwrwino Botolani auto bai thangwi tongmani, auto o auto mothonai kanai tei khoroknwi kajak tongo. Auto bai thangwi tongphuru auto mothonai khobwi tei khoroknwi waire wai a bwrwino romphreka. A jorao bo chirikhokha, phiya horo bini khorang kebo khwnanai kwrwikha. Sa yakarjak a bwrwino romphre bai Srinagar thana Moloinagar amchai khibi kwlangkha. Bwrwino lengjak kwlaijak mankha, kotogo kubuk manwi bai ramani mari bo tongo. Patimani koktwma manwi Srinagar thana police bwrwino Anandanagar sakham nogo twlangwi thangkha. Aboni ulo GB sakham nogo bono refer khai rohorkha. Patimano twi Srinagar thanani OC sakha. দেখুন, গতকাল রাত্র অনুমান 8টা 55 মিনিট নাগাদ আমার কাছে একটি গোপন খবর আসে যে একটি মেয়ে রক্তাক্ত অবস্থায় এবং গলাতে ধারালো অস্ত্রের দাগ সহকারে আপনার মলয়নগর এক বাড়িতে গিয়ে আশ্রয় নিয়েছে। এবং এই ঘটনার পরিপ্রেক্ষিতে আমরা ঘটনাস্থলে যাই এবং পদ্মা ভট্টাচার্যের এই অবস্থা দেখে আমরা সঙ্গে সঙ্গে আনন্দনগর হাসপাতালে আনি এবং জিজ্ঞাসাবাদে পদ্মা ভট্টাচার্য আমাদের জানায় যে দুজন লোক একটি অটো গাড়ি সহ ওনাকে আপনার, কি বলে, বটতলা থেকে তুলে নিয়ে আসে এবং আসার পথে, বটতলা থেকে আসার পথে বিভিন্ন জায়গায় ওনাকে গণধর্ষণ করে এবং পরিশেষে ওনার গলায় কোনো ধারালো অস্ত্র দিয়ে আঘাত করে প্রাণে মারার চেষ্টা করে এবং মলয়নগরে রাস্তার পাশে ফেলে চলে যায়। তো এই পরিপ্রেক্ষিতে আমরা একটি মামলা হাতে নিয়েছি এবং এই মামলা তদন্ত চলছে। বর্তমানে উনি সংকটাপন্ন অবস্থায় জিবি হাসপাতালে ভর্তি আছেন। তো এখন পর্যন্ত ওই মহিলার থেকে কোন ধরনের নাম বা গাড়ির নাম বা কিছু পাওয়া গেছে এখন? না, এখন অবধি আমরা কোনো কিছুই পাইনি। মহিলা কিছু বলতে পারছে না। উনি বলেছিলেন যে উনি কাউকে চিনেন না। তো আমরা, মামলার তদন্ত চলছে। তো মহিলা কি বিবাহিত না অবিবাহিত? আমরা এখন অবধি যা জানতে পেরেছি, মহিলা বিবাহিত। উনি প্রায় 13-14 বছর আগে ওনার বিয়ে হয়েছিল এবং কিন্তু উনি স্বামীর সঙ্গে ছাড়াছাড়ি অবস্থায় আছেন। কোথায় থাকেন এখন? ওনার বাড়ি কোথায়? বর্তমানে উনি ওনার পুরানো বাবার বাড়িতেই থাকেন, শেখেরকোট পশ্চিমপাড়াতেই থাকেন। ওখানে ওনার পাশাপাশি ওনার এক ভাইও থাকে, কিন্তু ভাইয়ের সঙ্গেও শুনেছি সম্পর্ক তেমন একটা ভালো নেই। Sanja gerepjak Agartala Agario obo hai patima bagwi urumuru chajak. Bwrwino romphre bai bini sakni manwi nawi Moloinagar borok kwrwi thaio khibi kwlangkha. Bwrwi jetwi khe sakno mwthangna bagwi buini nogo thainakha. A jorao watwi tei pherang chatibo kwrwi hwnwi sakha bwrwi thainama nokni nokphang. আচ্ছা, শোনো, তোমার ভাইয়ের নামটা কও না। আমরা সব ব্যবস্থা করে দেবো, তোমার ভাইয়ের নামটা কও। তাহলে তো কেমনে তোমরা সাহায্য, আমরা সাহায্য, কেমনে তোমরা সাহায্য, তোমার সাহায্য করবো আমরা? আমি তো চিনি পারি। আমার হ্যাঁ, যামো, যামো, কও। তোমার ভাইয়ের নামটা শুধু কও। আচ্ছা, তোমার ভাইয়ের নামটা কও না। ভাইয়ের নাম কইয়া লাভ নাই, তারার লগে আমার কোনো মিল নাই। আরে মিল নাই, তোমার তো বাড়িত নিয়ে বসাই দিব, তুমি বাড়ি চিনলে কি তৈব? ওই তো আমি চিনি তো, আমার বাড়িত নিয়ে বসাই দিবি। মেয়ের নাম ধরতে কইতাছে না। আগে আইছে লগে। তারারে খবর দেওয়ার দরকার নাই, তারা ভালা হইতো না ঘরে। বাবা আছে তো না? কেউ নাই। বাড়ি কোন জায়গাতে? বাড়িটা কোন না? শেখরপুর। কারে, কারে আবার কইতাছে কত? আরে, কারে কইতাছে? তুমি নাম কইতা। মনোনগর। কিতা অইছিল ঘটনাটা, কিতা অইছিল আপনার? কিতা অইছে এটা কইতে পারি না, মাইয়া আয়া আমরার ও ঘর দুয়ার আয়া বইয়া রইছে। আচ্ছা। কারণ আছিল না। কটা বাজে এই সময় মনে করেন? ও, 9টা, 9:30টার মতন বাজবে। মানে কিরকম অবস্থা আসলো মেয়েটা? মাইয়াটা হয়তো গলা টলা সব কাটতে, এইদি কাটতে আলাইছে, গলা কাটা। এরপরে এইদি, এইদি চামড়া চামড়া উড়ে নিয়ে। ও, মানে কি মনে করছেন কি, মানে কিতা করে মেয়েটা কোনো কিছু খারাপ কাজ করছে না মেয়েটার লগে? এইটা আমি কইতে পারি না তো। মেয়েটা কিছু কইছে নি? কইছে বলতে মাইয়ার পিন্দনে প্যান্ট আছিল না, আমরা গতন একটা কাপড় দিয়া দিছি। আচ্ছা। পুলিশে আয়া লই গেছে থানা। থানাত লই গেছে? হ্যাঁ, মানে মেয়েটার বাড়ি কই কি আশেপাশে কিছু কইছে টইছে নি? এইটা কিছু কইছে না তো। মানে কতজন লোক আসলো মানে মেয়েটার পিছনে যে? এইটা কইতে কিচ্ছু কইতে না, মাইয়া শুধু একলা আইয়া বৃষ্টির সময় কারেন্ট আছিল না তো। হ্যাঁ। কারেন্ট আছিল না। এরপরে ওই কারেন্ট আছিল না, মাইয়া আইয়া আমরা ঘরের দুয়ার নিন্দে আইয়া ডাক দিতে আছে, মানে বৃষ্টি আছিল। মানে এরকম ঘটনা এই এলাকাতে কি আর কোনো সময় হইছে না মনে হয়? না, আর কোনো দিন হইছে না। মানে এটা প্রায় সময় কি জায়গা এমন শুনশান, মানে খালি থাকে? ওই মুড়ি বাসুমার তলে বলে আইনা হালা দিয়ে দিছে। ওই সাথীর ডাক্তার করতে হাইছে তারা, পুলিশে। হাইছে না? এমনি মোবাইল টোবাইল কিছু পাওয়া গেছে? সব লই গেছে কইছে মাইয়া। মোবাইল, তারপরে টিয়ার ব্যাগ, এমনি একটা ব্যাগ আছিল, ওটিও লই গেছে। কিন্তু আতরা আংটি না কিতা আছিল, ওটিও লই গেছে, মাইয়া কইছে। মানে, লইয়া আছে গা, তারা লইয়া আছে গা? হ্যাঁ, লইয়া গেছে গা, হ্যাঁ। আচ্ছা, আচ্ছা। এরপরে নিয়ে এসে মেয়েটা ফালা দিয়ে গেছে? ফালা দিয়ে গেছে গা। Obohai patithani kwrwngjak kebono tabukbo romwi manyakho, thanao kaisa mamla najakha. Bwrwino aswk kwbuk manwi bai rajakha bwrwi, kisa phano kok sawi manliya. Agartala agulio choyawi obohairok patima bai bororokni khao kirima chajak. Hasteo manwi khwnwi khokjakmani tei sephrokjakmani salbrumni patimung. Salbrumno haste kitingwi besar basaro abohai patimani koktwma ongkhorwi tongo. Police o samungo baksa baksa o samung sitra tangnairokno romwi manphano kwbangkukno romwi manya. Kwraksalo bo abohaino wngkha, sal kwthang kwthang bwrwi kaisa khaksa ojonni chain khoroksa bwrwini totrao tongma sephro twlangkha sephronairok. Patikha Omorpur RD block o amchaio. Patimani kok cherwi sawi mankha, Omorpur RD block o Group D o sebok khainai Momta Bhumik salbrumni hai kwraksalo bo habanogo thangmani jorao abohai patikha. Bo borok habanokni uklok phaisingtwi tongma gate twi habanogo thangmani. A jorao sephronairok kotokni chain sephroi twlangkha. Momta Bhumik sakha, sephronairok mwkhango gamsa bujak haini bagwi siniwi manliya. Ulo Birganj thanao koktwma rohorkhe police tangphang Snehashish Kumar Deb khobwi police brindiyarok phaikha. Sal kwthang obohai patima bagwi bwkha haste kitingwi kwmang chalaijak. Tabuk nukjaknai wngkha police rok bwswk jora twi sikokrokno romwi mano. ঘটনা, আমি তো অফিসে যাইতাছি, অফিসে যাইতাছি, অফিসের জায়গাটা উঠছি, উঠে আমি তো সাথ কেউ না। আজকে অন্য দিনে রাস্তার ভিতরে মানুষ থাকে, আজকে একটা পোলাপাইনও নাই। তা আমি তো যাইতে গেছি অফিসে, আমার টাইম হয়ে গেছে গা, দৌড়াই আমি সাথী এমনি মেলুন না, আমি তো দৌড়াই যাইতে গেছি। যাইতে গেছি আমি গোডাউনের কাছে গেছি গা, গেছি গা পরে আমি যাইতে গেছি সোজা গোডাউনের কাছে গেছি পরে পিছে দিয়া সাথী তো এমনি, এমন পিছে দিয়া দেই কিতারে একটা ফুলা এরকম লাল গেঞ্জি গাও, এ ফুলা, এ কিতারে, এ ফুলা এসে কইতে আমার দুধ আছে কি রে? এটা করছি পরে এবার সুন্দর হাতটা একটু টান দিছে, টান দিয়ে দিছে দৌড় নিচের দিকে, নিচের দিকে দিছে, আর আমি দিছি দৌড় ফুলার লগে নিচে নিচে দৌড়। আমি তো ভাবছি গেট ফারিয়ে মেইন রোডে আইবো, মেইন রোডে না আইয়া এবার জঙ্গলে, জঙ্গলের দিকে দিছে দৌড়। এ কি ভাই, কেমনে হাইট্টা আইছিল না কোনো কিছু লই আইছিল? কিচ্ছু না, এত খালি। বাইসাইকেল দিয়েছে না বাইকে আইছে? এই হাইট্টা, হাইট্টা আসে তো হাত করতে পারিস, এটা তো দেখছি না। আর অমরপুর RD block. ব্লকে চাকরি করে? বাড়ি কোন জায়গা? বাড়ি টাউন শঙ্করপল্লী। এখন থানাতে জানাইছেন নি? থানাতে জানাইছে, ফোন করছে, কে জানি, তারপরে এসডিপিও স্যার আইছে, আইয়া কথা টথা কইয়া লেখা টেখা নিছে, কইছে থানাত ফেয়ার করতাম বলি। করছেন নি এখন? না, অন্য তো গেছি না। আপনি কি কেউ সন্দেহ করেন নি যে কে এরকম করতে পারে? না, আমার তো কোনো সন্দেহ নাই। যে ছেলেটা আপনার গলাতে হারটা ছিনতাই করে লিয়ে গেছে, এর বয়সটা আনুমানিক কেমন হইব? ওই তো 24-25, এমন হইব। এর কি মুখটা দেখতে পাচ্ছেন না? না, মুখ দেখতে পাচ্ছি না। মুখটা কি ঢাকনা ছিল? ঢাকনা ছিল, গামছা দিয়ে বাঁধা আসলো। আপনার কি নাম? আমার নাম মমতা ভৌমিক বেখেটে। কত বছর ধরে চাকরি করেন এই ব্লকে? এই ব্লকে 18, 19। 19 বছর চাকরি করতেছেন। এরকম এই ব্লকে আরো এর ঘটনা হয়েছে নি এর আগে? না, আর কোনো ঘটনা এমন হইছে না। Rwngswrwng, thwngmung tei sak swnamung o kaitham kwrwi hwnkhe chwrai bwsarokni soi hamkrai wngwi manya. Haino bai hasteni rwngswrwngnairok o kaitham phaisingtwi bwskango agogwi twlangna nangnai. Haikhe se rwngswrwngnairok ha tei hasteni thinango kuchugo tisai mannai hwnwi sakha MLA Dilip Das. Tini kwrak sal 13 salmario Abhaynogoro tongma SCERT Conference Hall o Shikha Abhijan ni bwkhaktwi sodor bwkhaktwi tongma khungchi chuku rwngnokni rwng phwrwngnairokni yago rwng swrwngnairokni bagwi math kit tei science kit yapharwi rwjakha. Padnao manjaknai Nograi MLA Ram Prasad Pal sakha, bad ha kotor tei haste haphangni uansukmung wngkha jotoni kaham Tripura swnamnani. O uansukmungno twino hasteo BJP haphang achukma ulo doro rwui samung tangwi tongo. Tamni hwnba phan gwnang bad ha swnamna hwnkhe থাকে, তার জন্য ব্যবস্থা করতে হবে। সেই জন্য আমাদের সরকার ওই চিন্তা ভাবনা নিয়েই যে আমাদের ছাত্র ছাত্রীরা শুধু পড়াশোনার মধ্যে তারা এই তাদের নিজস্ব চিন্তা ভাবনা থাকবে, কিন্তু তার আর কোনো চিন্তা ভাবনা থাকবে না, সেটা যেন না হয়, সেই জন্য তাদেরকে বিভিন্ন খেলাধুলার মাধ্যমে, বিভিন্ন এডুকেশনের মাধ্যমে, বিভিন্ন এক্সট্রা কিছু তার শিক্ষার মাধ্যমে সে যেন সুস্থ সবল মন দেহ নিয়ে বড় হতে পারে এবং সে যেন আগামী দিন সুস্থ মন দেহ নিয়ে যেন সমাজের কাজ করতে পারে এবং তার মানসিকতা যেন দেশের স্বার্থে কাজ করার ইচ্ছা থাকে, সমাজের জন্য কাজ করার ইচ্ছা থাকে এবং মানুষের জন্য সে যেন কাজ করার ইচ্ছা থাকে, সেইভাবে তাকে আমরা গড়ে তুলতে চাই। সেই জন্য খেলাধুলা একজন ছাত্র ছাত্রীর জন্য অবশ্যই তার প্রয়োজন। আর সেটাকে সামনে রেখে আমাদের সরকার, যে আগে ছিল শুধু বড় হাই স্কুল, শুধু ওই যেগুলি ছিল 12 পাস স্কুল বা কলেজ, কিন্তু তার নিচে যে আমাদের ছেলেরা আছে তাদেরকে আমরা চিন্তা ভাবনা করছি, আমরা এখন নিচ থেকেই আমাদের ছাত্র ছাত্রীদেরকে সেইভাবে পড়াশোনার সাথে সাথে খেলাধুলো যেন তারা করতে পারে, সেই সুযোগ সুবিধা আমাদের সরকার দেওয়ার জন্য এই ধরনের বিভিন্ন প্রজেক্ট স্কিম এইগুলি চালু করেছে। আজকেও সেটা করার যে মুখ্য উদ্দেশ্য, সেটাই আমাদের সরকারের। তো আমরা আশা করি আগামী দিন আমাদের এই সরকার যে চিন্তা ভাবনা নিয়ে এগুচ্ছে, সেইগুলিকে আপনারা সত্যিকারের বাস্তবে রূপ দিবেন এবং আপনাদের মাধ্যমেই সেটা সম্পূর্ণভাবে সফলতা আসবে, সেটা আমরা মনে করি। তো যাই হোক, আজকে আমি এখানে আর দীর্ঘায়িত করতে Tabukni haphang naio chukjak sikla siklirokno chakri manwi haphang habar nogo achukthun, haikhe se bad ha agugwi thangnai. Pandao borokno karwi manjakha sodor bwkhaksteni rwngnok naikolnai Ujjwal Kanti Bhattacharya, IAS Abhijit Somajpati no khobwi kubunrok. Bharat ha kitingwi Bharat ha kotor yokma sal palaina bagwi jugalijak. Athani hachwk Tiprasa hastebo yakarliya. Agartala Asanaipur thwngkhoro kotor panda wngnai, aro manjaknai hastepha no khobwi montri okra. Phil chini 13 ha kotor yokma salno kitingwi Assam Rifle thwngkholo jugalimung paithak phajing thangjak. Police, TSR, NCC, BSF khobwi kubun platoon rokno berai naikha police tangphangrok. Yang Agartala Agroni Kaman Chomini Post Office Chomini o sap swnamni samungo najak sebokrok saka. আজকে সকাল থেকে কামানের কাজ স্টার্ট হয়েছে, কালকে বিকাল অবধি কাজ চলবো। এতদিন আমরা গান্ধী ঘাট কাজ করছি পার্কের, হ্যাঁ, এতটুকুই। কতজন মিলে কাজ করতেছেন এখানে? আজকে আমরা 8 জন। মানে কি কি পরিষ্কার করতেছেন এখানে? কি কাজ করতেছেন? কি ওই তো কামান রং হইব, গ্রিলগুলি রং হইব, এরপরে ছোট কামান রং হইব, এরপরে ওই চেকআপ টয়লেটই কালার হইব, এতটুকুই। Phil sini 13 bad ha kotor yokma salno kitingwi haste mariwi sajagwi tisajakha. Abono karwi naimwthang naikini-bo kwrak khaijakha. Hasteo pipeline gas chengwi rwmani simi gas nanairok juda juda jwngjalo kwlaijak. Tal thugwino nok nogo bill sogwiya. Taltham talbrwini ul ulo waisa bai bill kwbang sogwio. Jorao mobile tei SMS khai rang rwnani paithak sal sawi rwjago. Obo hai jwngjalni bagwi tini August talni 13 salmario Kishorenogoro tongma TNGCL habonogo gas nanairok chopro laikha. Gas nanairok habonogo phai obo hai kok sijakha. Borok bangmani bagwi naikolnairok borokno Gorakha bostio tongma head office o thangdi hwnwi sakha. Haini bai gas pipe lanairok belaino jwngjalo kwlaijak. Gas nanairok sakha, tumung gas rwmung jai khaiya hwnkhe phainai salo borok lahar kasumungo thangnai. করবে, রিডিং নিয়ে আসবে, তারপরে বিল দেবে, আমরা অলরেডি পেমেন্ট করছি। এখন দেওয়ার অর্ডার শিট যত বেরোচ্ছে, তারা লোক যাচ্ছে না, তাদের ইচ্ছা মতো তারা বিল করে পাঠাই দিচ্ছে, যার জন্য কোনো সমস্যা নেই। আর সেকেন্ডলি হচ্ছে, এতগুলো আমরা আসছি, এখানে যে স্টাফ আছে, they are not cooperating with us। আমরা বয়স্ক লোক আছে, লাইনেও দাঁড়ায় অনেকে ফেইন্ট হয়ে গেছে, অনেকে খারাপ হচ্ছে পেশেন্টের জন্য, তাদের they are not cooperating। বললে বলে আমরা বিল নেবো না, এই করবো না, বিভিন্ন ধরনের কোনো রুলস রেগুলেশন নেই, ওরা জগতে চলছে। ওনাদের কাছে আমাদের আপিল, উনা রেগুলারলি আমাদেরকে বিল পাঠান, আমরা রেগুলার, আর উনা যেন জেনারেলি আমাদের অপমান করতে পারে না। যারা ফল্ট তাদের কাছে পাঠাইতে পারে যে 2% ফাইন করবো, লেন কেটে দেবো। General customer, genuine customer, every month we are paying regular। এখন আপনি দেখুন, এই ছোট একটা ঘরের মধ্যে কিভাবে এতগুলো লোক কিভাবে সেলের কাস্টমার, আমাদের বাড়ি বাড়ি লাইন আছে, তারা আমাদের বিল দেয়, বিলটা পাঠায়। এইবার তারা মেসেজ করে বলে দিয়েছে, বিল তুমি যদি 5 দিনের মধ্যে না পাও, এত তারিখের মধ্যে না পাও, তাহলে তুমি তোমার অফিস থেকে এসে কালেকশন করো। আমি কাস্টমার, আমি কাস্টমার, তুমি কাস্টমারকে এরকম করে আমার বিলটা আমি তোমার অফিস থেকে নেবো? Is it the process? এটা তো হতে পারে না। দুইটা মেসেজ করছে, একটা করছে বিল করেন। আরেকটা হচ্ছে, আপনি যদি বিলটা জমা না দেন, আপনাকে ফাইন দিতে হবে, 1000 টাকা লাগবে, আপনার লাইন কেটে দেবে। এই যে কথা, তারা একতরফা ডিসিশন কি করে হয়? We are the customer। সুতরাং কাস্টমার কেয়ার যেটা থাকার কথা টিএনজিসিএল এ, সে কাস্টমার কেয়ার নেই, বরঞ্চ এই হাজার হাজার লোককে, হাজার হাজার লোককে তারা আপনার পেরেশানির মধ্যে ফেলেছে, ট্রাবলসাম ওয়ান এই ঘটনা ঘটছে। এই হলো আমাদের টিএনজিসিএল, এই হলো ব্যাপার। আগে তারা বিল বাড়ি বাড়ি পাঠাতো, এখন বাড়ি বাড়ি পাঠায় না, এখান থেকে কালেক্ট করতে হবে, আমি কালেক্ট করবো, আমি নিয়ে জমা দেবো। How funny thing. Bharat ha yokmani phil 73 wngmani rwgwi Omorpur bwkha haste tang bedekni bwkhaktwi Kwraksaro Notun Bazar Ashram chongmani Swamiji Songho Mohotio thwi rimung bachai panda khlaijakha. Swamiji Songho Omorpur bwkha haste tang bedekni luajimung bai thwi rimung bachai khlaijakha. Pandao chati mwswngwi rwkha MLA Ranjit Das, bono karwibo manjakha bwkha haste tangphang Bijoy Singha, Omorpur bwkha haste sakham nainai Doctor Subendu Debbarma, Udaipur Blood Bank ni in-charge Surojit Rai no khobwi kubunrok. Tini o thwi rimung bachai khorok bachi thwi rwkha, pandao kok narwkthani manjaknai nograirok sakha. কে অসুস্থ হতে পারে, কে অসুস্থ হবে না হবে, আমরা কিন্তু কেউ বলতে পারি না। হয়তো আমরা আজকে যারা এখানে উপস্থিত, আমাদের পরিবারেরও দেখা যাবে হয়তো একজন কেউ অসুস্থ হয়ে গেল, ওনার রক্তের দরকার। কিন্তু আমাদের মধ্যে বিশেষত এখনো দেখছি একটা ভয়, আমরা রক্ত দিলে আমাদের হয়তো রক্ত কমে যাবে।